튜브 열고 녹색 노즐을 열로 주입하여 안녕하세요. 불타는 타이거입니다. 주의 먼저 하고 출발하도록 하겠습니다. 직결지에 도착을 했습니다. 산뜻한 맛이 나는데 옷이. 아 그래요? 환경미화원 같진 않고요? 아니요 전혀 안 그래요. 집사람이 환경미화원 옷 같다고 그래가지고 난 완전 형님 안녕하세요. 아니 오면 오신다고 얘기를 해야지. 오랜만이야. 왜 이렇게 사람이 이렇게 좀 벗어가 안 보여. 독수리 오용제 같은데? 아니 오시면 오신다고 기뜸을 해줘야 우리가 우리 일찍 갔으면 큰일 날 뻔했네. 오늘은 어디로 갈까? 비둘기낭 폭포? 비둘기나? 멀리 안 갈 거야. 누가 1번 쓸게요? 용민이. 해퍼이 1번 쓰라고? 너 내비 해놨잖아 메모리. 아우 힘들어. 그래도 옆에 주차된 카페. 그래, 바카스도 하나씩 사봐. 그래요? 바카스? 그러죠. 주차비는 내고 가야지. 와, 그러네, 고마 그래. 에마리 파네. 스파게티, 감자, 초크. 네. 몇 명이지? 5명이죠? 안녕하세요. 바람 소리.
이게 시끄러워가지고 이게 소리가 난다고. 얘 거는 좀 크네, 여기까지. 내 거는 한 요만해. 소리 이거만 하면 돼. 자, 바카스 드세요. 한 모금에 끝내는 거야. 아, 감사합니다. 아니, 좀, 천천히 즐겨요, 즐겨. 무슨 마냥 그냥 한 방에 마시고 그냥 일하려고? 나는 이게 안 되더라고. 그냥 조금씩 좀 즐겨요, 맛을 음미하면서. 빨리 가서 일하시려고요? 포천 한탄강 하늘다리. 정차 완전히 장악해버리네. 샵가게나 내 출발합시다, 출발. 사이도. 근데 저걸로 끼려면 난 뒤에를 다 드러내야지. 뭘 껴? 아니 그냥 하는 얘기. 펫보이 타이어를 가려면 그럼 가만히 서 있어도 잘 서 있으면 안 쓰러질까? 쓰러질까? 쓰러지자고. 앞뒤가 그렇더라고. 아우, 저 펫볼 타이어 타는 사람이 개조하려면 개조 비용 들지. 타이어 값 비싸지. 코너 안 눕지. 왜 안 누워? 누워요? 잘 누워? 잘 누워. 하래요. 그러다 영원히 눕는 거 아니야? 왜? 그러다 영원히 눕는 거 아니야? 아이 그 정도는 아니고. 아니 발판 긁을 정도로 누우면 잘 눕는 거 아닌가? 어이 그럼 잘 눕는 거지. 발판이 워낙 얕아서요. 원래 경복이가 잘 누워. 술 드시고? 예. 가면 감다 치는 거. 그래. 자, 여론의 힘이도 비질기난 폭포는 패스하고 빠꾸 좋아, 좋아, 아주 좋아. 한 시간이면 가지. 그렇겠지. 한 시간도 안 걸려. 안 걸려요? 안 걸? 여기 올라타면 뭐 금방이지 뭐. 안 들렸는데. 자, 밥 먹으러 출발. 어우. 별로 안 좋은데, 여기. 물만 잘 피해서 오세요. 아이, 템플 바퀴가 넓어도 먼지 다 풍기고 하네. 저 반대쪽으로 오면 이거 봐, 이거 구덩이에 물 있잖아, 이거. 반대쪽으로 오면 포장돼 있는데 이쪽으로 와서 그래. 저쪽에? 여기도 가보래. 여기 도시리 매운탕 여기도 맛있대. 여기? 동네 사람들이 맛있다는 집이야. 동네 사람들만 아는. 우리
우리 취소시켜. 왜? 아니야, 농담이야. 아니 뭔데 딴지고 보네. 대흥성으로 가자는 소리 아니에요? 아니, 거기서 맛있다고요. 엄마? 바이크가 여기다 있냐, 왜? 응? 오늘 아니 그 잔터가 있어? 야 이거 진바이크 팀 아니야? 왜? 스쳐날 있는 거 보니까. 아이고. 두지리 오리 장작구이. 너무 좁은데 거기? 너무 좁아. 그냥 뒤에다 세우세요 그냥 그렇게. 거기 들어가면 안돼. 여기다 넣어요. 그냥 거기다 세도 되겠는데 뭘. 아 참. 뭐라고? 그 앞으로 오라고요? 요렇게? 아 여기다 해달래 여기다. 알았어요. 끌고 가는 거야? 뛰어가는데? 기운도 좋네요. 저게 은근 가벼워요. 무거울 것 같으면서도 안 무거워 GS가. 뽕나무실 밤나무실. 이제 못 피우구만. 저거 아니야? 저 끝에 거 우리 거? 저 끝에 거 아니에요? 저 끝에 거. 불쇼. 보세요. 두 마리. 여기? 자, 다 구워놓으셨네요. 두 마리. 저 끝에야? 저 끝에는? 어디에? 여기네 여기. 몇 마리? 두 마리. 사장님 이거 두 마리 맞아요? 이렇게 양이 적어 보이지? 네? 양이 적어 보이지? 원래 나무가 양이 크게 보이는 거. 내 거는 이게 내 거로 양이 적어 보이나요? 자, 드세요. 맛있게 드세요. 다 익었잖아요. 이거 먹고 없어? 아, 이거 소금 뿌렸어. 소금 뿌려놓은 거야. 짜, 이거. 우리 저 국수도 다 시킬까? 잔치국수, 열무국수. 잔치국수. 이것 좀 없어 이거? 자, 두지리 오리 장작구이 잔치국수 맛있게 배부르게 먹고, 자 이제 집으로 가겠습니다. 고고고.